আসসালামু আলাইকুম। গরিবানা সুরতে আছি কোনো মতে। আর দেখরায় তো ফুলাও আমার সামনে, ডিম আমার আতর সামনে আছে। বুঝরায় তো? আসল ডিম। আজকে নাটকো মোহিত ভাই আর আমি গরিবর পার্ট লইছি তো। তার লাগি লঙ্গি লঙ্গি গামছা টামছা লাগাইয়া। ওই। খাওয়ার। ওই জমিদার সাহেবের ব্যাপার ধরো। আমি এখন খানি এখন মাতিতাম না। আজকে নাটকো তোমার বিন্দাস একটা পার্ট আরে। নাটক দেখলে বহুত বেঁচে যাইবা। আমারে আজ রাখছন না। আগে খাওয়া যাইতো না। পুরা শেষ দিছো। তুমি বাদে। জিলদার ভাই বউয়ে নাটক দেখি আসে মনে হয়। হ্যাঁ। আসি তারা, কইলা দেখতা না, এটা যাইবা। আজকে আমরা আব্দুল হকদার শ্বশুর বাড়ি আইছি। তুই আগে লাগা হইও না। ইয়ান আব্দুল হকদার শ্বশুর বাড়ি আইছি। আর আমরার এক নাটকো এই বাড়ির যে মেইন গার্জিয়ান যে তাইন আছলা, আমরার আগর এক নাটকো খাটল বেচার অক্ত আছলা। আর খুশির কথা অইলো আজকে আমরার দারো দেখরানি। আমার নাম নিয়াজ, কম খাই পিয়াজ, বেশ খাই তরকারি, মাত মাতি দরকারি। মাত মাতি দরকারি, জি, জি। দরকারি ছাড়া আমি ফাজিল মাত মাতি আমার বাড়ি মইনা লাগে নি কেউরর কইনা। ও কিতা কইলো? তাকে তো কইলো বইনা। হয়। আমি ইতা কইতে পারি। আলহামদুলিল্লাহ, আল্লাহুম্মা লাকাল হামদু লাকাশ শুকর। আজকে আমরা একটা নাটক বানানিত আইছি, ইখান নতুন প্লেস। এই মানে ইখানো আর আমরা আগে কুনুদিন নাটক করছি না, এইদিকে আইছিও না, প্রথম। তো ইখানো অবশ্য আমরার আব্দুল হকদার শ্বশুর বাড়ি আইছি, যথেষ্ট সম্মান, পেট ভরা খানি, তা ডিম, পোলাও, চানা, ঘুগনি, এর বাদে আবার রইছে চা ইত্যাদি। ইত্যাদি। মানে তারপরে শিন্নিও করছে। এটা মায়া, মানে হক মধুর মায়া মিলে বালা একটা ইজ্জত আমরা পাইছি। আর আমরার বরাক কণ্ঠর পক্ষ থাকিয়া তান শ্বশুর বাড়ির সবরে অশেষ ধন্যবাদ। অন্তঃস্থল থাকি অশেষ ধন্যবাদ জানাইয়ার। আর দুই এক ভাইয়ে কমেন্টও কইছইন যে আমরার ইখানো যারা উপস্থিত থাকি ব্লগ ভিডিও বনতে সময় সবর মাতা দরকার, সবে মাতিতা, সবর মাত হুনার লাগিয়া ইচ্ছা থাকে। আর আমরা দুই একজন মাতি, ইটাও ঠিক আছে, ইটা একটা গুরুত্বর অন্যায়। তাহলে সারা তুলা তুলা মাতো উদয় নি বাদে আমরা গাইল হয়নি। ওই, সবে তুলা তুলা মাতে, ইফতালে মাতো তুলা। আঙ্কুলে কও, আপনার ইয়ো হালতর উপরে কিছু। আমার হালত আল্লাহ বেশ ভালা রাখছইন, খুব সুন্দর আছি, ভালা আছি, সুখে আছি। আমরা ইফতালে মাতক। আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও বেশ ভালা। শুটিংও আমরা বাক্কা দূরই এক জাগাত আইছি, জাগার লোকেশনটা খুব ভালা, সুন্দর, ইখানর মানুষও খুব ভালা, মানে আরাম লাগের, খাইয়া দাইয়া আনি চিন্তা। ঠান্ডারও দিন, মোটামুটি একটা ঠান্ডা লাগের সবর। আর খাইয়া অনো ব্লগও লাগি গেছইন সব, মোটামুটি সবর পেট ঠান্ডা আছে, আল্লাহ দিলে। আর ঠান্ডা কিছু বেশি, দোয়া করবা সবে আমার লগে। আসসালামু আলাইকুম বরাক কণ্ঠর দর্শক অকল, আমরা তো দুই তিন ভিডিওত ও নয়া জয়েন্ট অইয়ার আইয়া ডিমাপুর গেছলাম গিয়া, আমি আর নিয়াজ ভাই। আর খাওয়া দাওয়া খুব ভালা অইছে আমার আব্দুল হক ভাইর শ্বশুর বাড়ি, বুঝছইন নি? আর সব ভালাউ আছি, আপনারাও ভালা আছইন আশা করি। আব্দুল হক দার শ্বশুর বাড়ি আর আমার ফ্রেন্ডর বাড়ি, মানে বিলাল ভাইর বাড়ি। এখানে তো মেহমানদারি বহুত ভালা লাগছে, চানা, ঘুগনি, আমার ডিম ডাম সবতাউ খাবাইছইন, ভালা লাগছে। চাও আর বর্তমানে আমরা খাইমু। আসসালামু আলাইকুম। তাইন তাইন যে কইলা খাইছইন, আমার খুব ভালা লাগছে, কিতার লাগি ইতা তো জমাইয়া কুনুদিন লইয়া আইতাম পারতাম নায়। যে একদিন সারা আমার হউর বাড়ি আইও কইলে কেউ আইতা নায়। গতিকে আইজ বাউগে শুটিং করাত আইছলা, গতিকে আমি ও এক লাইনে আমি খাওয়াইলিছি তান তানকে। এমন কিছু খাওয়াইছি পাইছি, যেলা কইতে আইলা না কিছু, বুঝছইন নি? আমরা তো আগে একবার মাতিলিছি, আর কিতা কইতাম, আর কওয়ার মতো কিচ্ছু নাই। ভালা থাকিও, সুস্থ থাকিও, আমরার লগে দোয়া করিও। আমিও দুই গরিব। সাপোর্ট একটু বেশি করি করবা, যতটুকু করছো অতটুকু ধন্যবাদ, আর একটু করার লাগি ধন্যবাদ। আমিও দুইও গরিবর মাঝখানো বওয়াত, দুইও গরিবরে তুমরা খেয়াল রাখিও। আর আসলে লাইক করিও, সাবস্ক্রাইব করিও, বেশ করি কমেন্ট করিও। আমরা ওটাও আপনাইনতর গেছ থাকি আশাবাদী।